హాయ్ గైస్, ఈరోజు మన వీడియోలో MIE2 ఆండ్రాయిడ్ 10 అప్డేట్ తర్వాత ఫోన్ మాట్లాడుతున్నప్పుడు ఎదుటివారికి ఎక్కువ సౌండ్ వినబడుతుందని చాలామంది కంప్లైంట్ చేయడం జరిగింది. సో ఇప్పుడు మనం ఈ ప్రాబ్లమ్ని ఎలా సాల్వ్ చేయాలనేది చూద్దాం. ఫస్ట్ మీ ఫోన్ మెనూ ఓపెన్ చేయండి. నెక్స్ట్ మెనూలో వెళ్ళాక మీకు గూగుల్ అనే యాప్ ఓపెన్ చేయండి. అండ్ ఇక్కడ రైట్ సైడ్ బాటంలో మోర్ అనే ఆప్షన్ ఉంటుంది, మోర్ ప్రెస్ చేయండి. నెక్స్ట్ ఇక్కడ సెట్టింగ్స్, తర్వాత ఇక్కడ వాయిస్ అనే ఆప్షన్ ఉంది కదా, సో వాయిస్ ఆప్షన్ ఓకే చేయండి. నెక్స్ట్ ఇక్కడ మీకు ఫిఫ్త్ ఆప్షన్ వచ్చేసి వాయిస్ మ్యాచ్ అని ఉంటుంది, సో వాయిస్ మ్యాచ్ ఓపెన్ చేయండి. అండ్ నెక్స్ట్ గైస్ ఇక్కడ మీకు హే గూగుల్ అని ఉంటుంది, సో ఆ టాగిల్ని డిజేబుల్ చేయండి. అండ్ కింద ఉన్న వైల్ డ్రైవింగ్ ఆప్షన్ని కూడా డిజేబుల్ చేయండి. సో దట్స్ ఇట్ గైస్. ఇలా చేయడం వల్ల మన ఫోన్లో ఉన్న ప్రాబ్లం పోతుంది. సో మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ బటన్ని ప్రెస్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం మీ ప్రాబ్లమ్స్ని కామెంట్ బాక్స్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.